ஆசை ரொம்ப பாவம் கொஞ்சம் கண்ணெடுத்து பாரு நீ மோச பார்வை வீசி மதி கட்டு திரியும் மதிய பாரு తేడి కట్టన పోరా మామ పిల్లయుడ్రా మస్తుంది. అదే ముందర ఆ నెంబర్ ఈజీగా పడేస్తా. ఇవ్వరా నంబర్? నీకెక్కడదిరా? నా పిల్ల బే అది. చెప్పు నేనంటే నీకు ఎంత ఇష్టం, ఆకాశం ఎంతుందో అంతకన్నా ఇష్టం, ఇంకా చెప్పు నేనంటే ఎందుకంత ఇష్టం, మాటల్లో చెప్పాలంటే చాలా చాలా కష్టం. జమ్మూ కాశ్మీర్ ఎందుకు వచ్చు? ఐస్ కోసం. నీ ప్లాన్ ఏంట్రా? వెన్నెల. వెన్నెల ఏంట్రా? పిఎస్ఎన్ఎల్ వెన్నెల ప్లాన్ 339 రూపాయలు. లవ్వా లేదా ఫ్రెండ్షిప్పా? నువ్వేదంటే దానికి నేను ఓకే అన్నాలా? నా పరిస్థితి తెలుసు కూడా నువ్వు ఇలా అంటే ఏంట్రా తొక్కలో పరిస్థితి? ఆ అమ్మాయిని ప్రేమించి నీకెలా షిఫ్ట్ అవను? నన్ను ప్రేమించి ఆ అమ్మాయికి షిఫ్ట్ అవ్వలేదు. అప్పుడు నిన్ను శృతి అనుకున్నా.